여러분 안녕하세요. 가수 공민지입니다. 이번에 더플리에서 커버송 콘테스트를 열고 계신 거 여러분 다들 아시죠? 제가 더플리에서 부르고 또 음원으로는 브라운 아이드 소울 선배님들의 마이 에브리띵도 포함되어 있는데요. 여러분들이 직접 커버하실 마이 에브리띵은 어떨지 너무너무 기대가 됩니다. 여러분 많은 참여 부탁드리고요. 제가 기대 많이 할게요. 안녕 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕